మరియు అయినా నువ్వు నా కోసం పని చేయలేకపోతే కర్మ ఫలాలను త్యజించటం మరియు ఆత్మనిగ్రహంతో ఉండటానికి ప్రయత్నించు. ఆత్మనిగ్రహం అంటే ఏంటి? సుఖమైన, దుఃఖమైన, కష్టమైన, నష్టమైన ఎలాంటిదైనా సరే ఒకే రకంగా ఉండటానికి నువ్వు ప్రయత్నించు అని చెప్పారు. అది సకామ కర్మ అన్నది అంటే ఏమిటంటే ఏదొచ్చిన పని నుంచి నువ్వు నిగ్రహంతో ఉండటం, నువ్వు రియాక్ట్ అవ్వకుండా ఉండటం, కష్టం వచ్చినా దాని నుంచి లాభం వచ్చినా నష్టం వచ్చినా కష్టమైన సుఖమైనా సరే అనేది నేర్చుకోవాలి. ఆ తర్వాత సాధన. సో నా కోసం పని చేయమన్నారు. సాధన కనుక నువ్వు చేయలేకపోతే ఈ రకంగా భక్తియుక్త సేవ చేయటం వల్ల నువ్వు స్థాయిని పరిపూర్ణ స్థాయిని చేరుకుంటావు. ఒకవేళ నువ్వు భక్తి యోగ నియమాలను అభ్యాసం చేయలేకపోతే మత్కర్మ పరమోభవ, నా కోసం పనిచేయి. మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్సిసి, నా కోసం కర్మం చేస్తే సిద్ధత్వం వస్తుంది. అది కూడా చేయలేకపోతే అప్పుడు ఏ పని చేసినా సరే ఆత్మనిగ్రహంతో ఉండు. అంటే నీకు ఏదొచ్చినా రియాక్ట్ అవ్వకుండా ఉండటాన్ని నువ్వు ప్రయత్నించి చెయ్యి. శ్రేయో హి జ్ఞానం అభ్యాసం జ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ కర్మ ఫల త్యాగాత్ శాంతిరనంతరం. ఈ అభ్యాసం కూడా నువ్వు చేయలేకపోతే జ్ఞానాన్ని తెచ్చుకోవడానికి ప్రయత్నించు. అయినా జ్ఞానం కంటే ధ్యానం ఉత్తమం, ధ్యానం కంటే కర్మఫల త్యాగం ఇంకా ఉత్తమమైనది. ఎందుకంటే వాటిని త్యజించడం ద్వారా నువ్వు మనశ్శాంతిని పొందొచ్చు. ఎప్పుడైనా కర్మఫల త్యాగాన్ని త్యజించడం అంటే ఏదొచ్చినా ఒకటే అనే భావం ఉన్నప్పుడు ఆటోమేటిక్ గా మనశ్శాంతి వస్తుంది. కాబట్టి ఈ ఆర్డర్ ఏముంది? ఇప్పుడు సాధన చేయలేకపోతే భక్తితో పని చెయ్యి అంటున్నారు. భగవంతుడి కోసం భక్తి చెయ్యి. అది కూడా చేయలేకపోతే పని చేసి ఆత్మనిగ్రహంతో ఉండటానికి ప్రయత్నించు. ఏది జరిగినా రియాక్ట్ అవ్వకుండా అలా ఉండటానికి ప్రయత్నించు. అది కూడా చేయలేకపోతే జ్ఞానం పెంచుకోవడానికి ప్రయత్నించు. అంటే జ్ఞానం ద్వారా ఆత్మనిగ్రహాన్ని తెచ్చుకోవచ్చు. సో జ్ఞానాన్ని అభ్యసించి, సో వేదాలు ఇవన్నీ చదువుకుని తద్వారా జ్ఞానం పెంచుకో. అయితే జ్ఞానం కంటే ఈ ధ్యానం ఉత్తమమైనది. మరి అంటే అష్టాంగ యోగం మార్గం కానీ ఏదైనా ధ్యానం చేయగలగడం, ధ్యానం కంటే కూడా కర్మఫల త్యాగం. సో అది ఇందాక మనం చూసింది కర్మఫల త్యాగం. సో కర్మఫల త్యాగం ఇంకా ఉత్తమమైనది అని చెప్తున్నారు. ఎందుకంటే కర్మఫలాలను త్యజించటం ద్వారా నువ్వు ఈ మనశ్శాంతిని పొందవచ్చు అని చెప్పి ఈ పద్ధతులన్నీ శుద్ధ భక్తుల లక్షణాలు 13-14లో చెప్పారు. అంటే ఈ భక్తి యోగం కాబట్టి ఫైనల్ గా ఈ లాస్ట్ చాప్టర్ లో మనకి భక్తిలో దశలు చెప్పారు. ఆ తర్వాత ఈ భక్తి ఉన్నవాళ్ళు నిజమైన భక్తులు, శుద్ధ ప్యూర్ డివోటీస్ అన్నమాట, వీళ్ళ లక్షణాలు ఎలా ఉంటాయి, వాళ్ళు ఈ లక్షణాలు వచ్చినప్పుడే మరి మోక్షానికి ఈ శుద్ధ భక్తులు అనేవాళ్ళు ఈ లక్షణాలతో మోక్షానికి అర్హులవుతారు, భగవత్ప్రాప్తి పొందుతారు. సో ఏమిటి ఆ లక్షణాలు? అద్వేష్ట సర్వభూతానాం మైత్ర కరుణ ఏవచ, మైత్ర కరుణ ఏవచ, నిర్మమో నిరహంకార సమదుఃఖ సుఖ క్షమీ, సంతుష్ట సతతం యోగి యతాత్మా దృఢ నిశ్చయ, మయ్యర్పిత మనోబుద్ధిర్ యో మద్భక్త సమే ప్రియా. అద్వేష్ట, ద్వేషం లేకుండా ఉండటం. సర్వభూతానం, అన్ని జీవరాశుల పట్ల ద్వేషం లేకుండా ఉండటం. మైత్ర, మిత్రుత్వంతో ఉండటం. ద్వేషం లేకుండా ఉండటమే కాకుండా మిత్రుత్వంతో ఉండటం, కరుణతో ఉండటం. ఏవచ, మరియు కరుణతో కూడా కూడి ఉండటం. నిర్మమో అంటే నాది అని అహంకారం లేకుండా, నిరహంకారం అహంకారం లేకుండా, సమదుఃఖ సుఖ క్షమి. సో సమదుఃఖ సుఖ, దుఃఖ సుఖాలు రెండింటినీ కూడా దుఃఖమైన సుఖమైన సమంగా చూసేవాళ్ళు. క్షమి అంటే ఓర్పుతో ఉండేవాళ్ళు, పేషెన్స్, సహనవంతుడు. సంతుష్ట సతతం, ఎల్లప్పుడూ సంతుష్టుడే. అంటే సంతుష్టి అంటే ఏంటి? సంతృప్తికరంగా ఉండేవాడు. అందరికంటే ఐశ్వర్యవంతుడు ఎవరు అంటే కోరికలు లేనివాడు. అలా ఎప్పుడూ సంతృప్తితో, ఉన్నదాంతో సంతృప్తితో ఉండేవాడు యోగి. అటువంటి యోగి యథాత్మ దృఢ నిశ్చయ, ఈ రకంగా దృఢ నిశ్చయంతో ఈ మెంటాలిటీతో ఉండేవాడు. మయర్పిత మనోబుద్ధి, మనస్సును బుద్ధిని నాకు అర్పించిన యో మద్భక్త, ఆ నా భక్తుడు, సమే ప్రియ, అతను మే నాకు ప్రియుడు. స అంటే అతను,
కాబట్టి అది అన్ని జీవరాశుల పట్ల ద్వేషం లేకుండా, మైత్రితో, కరుణతో, అహంకారం లేకుండా సుఖ దుఃఖాలను సమంగా చూసేవాడు, సహనవంతుడు, సతతము కూడా సంతృప్తితో ఉండేవాడు ఎల్లప్పుడూ. అటువంటి యోగి ఈ రకంగా వీటిల్లో దృఢ నిశ్చయంతో ఉండేవాడు. భక్తిలో మనస్సును బుద్ధిని నాకు అర్పించిన నా భక్తుడు నాకు ప్రియుడు అని చెప్పి ఇక్కడ శుద్ధ భక్తుల లక్షణాలు వివరించారనమాట 13-14 శ్లోకాస్లో. ఇంకా చెప్తున్నారు, ఇంకా శుద్ధ భక్తు లక్షణాలు. యస్మాన్నో ద్విజతో లోకే లోకోన్నో ద్విజతే చయ హర్షామర్ష భయోద్వేగై ముక్తో సచ మే ప్రియ. ఎవరిని కూడా ద్విజతే లోకే, ఎవరిని కూడా ఈ లోకంలో ఎవరిని బాధ పెట్టని వాడు, ఎవరి చేత ఉద్వేగానికి ఊరికాని వాడు. హర్షామర్ష భయోద్వేగై, కాబట్టి భయము, ఉద్వేగము, మరి అటువంటి ఆందోళనలు ఏమీ కూడా లేకుండా ఇతను ఎవరిని బాధ పెట్టడు, ఎవరి చేత ఉద్వేగానికి గురికాడు. అలాగే అతను కూడా ఏ భయానికి, ఆందోళనకి, ఉద్వేగానికి గురికాడు. సుఖాల్లో బాధల్లో ఒకేలాగా ఉంటూ భయాందోళనలు రహితంగా, భయ ఆందోళనలు లేకుండా ఉన్నటువంటి నా భక్తులు నాకు చాలా ముక్తోయ సచమే ప్రియ, వాళ్ళు ముక్తులు, వాళ్ళు నాకు ప్రియులు అని చెప్తున్నారు. అయితే భయాందోళనలు ఎవరికి ఉండకుండా ఉంటాయి? ఎవరైతే మరి భగవంతుడి మీద కంప్లీట్ గా డిపెండ్ అయిపోయి శరణాగతులు అవుతారో వాళ్ళకి భయం, ఆందోళన ఉండదు. ఎందుకు? ఏది జరిగినా భగవంతుడు చూసుకుంటాడు కాబట్టి సుఖంగా ఉంటామని ఆందోళన పడడా కాదు. కష్టం వచ్చినా ఆయన ప్రసాదమే, సుఖం వచ్చినా ఆయన ప్రసాదమే అనే మెంటాలిటీ శరణాగత తత్వం అంటే. మనం భగవంతుడిని నమ్ముకుంటే మనకి అన్ని మంచి జరుగుతాయి అనుకోరు వాళ్ళు. భగవంతుడిని నమ్ముకున్నాము, భగవంతుడు ఏది ఇచ్చినా సరే నేను స్వీకరించడానికి వాళ్ళు రెడీ. అందుకని వాళ్ళకి ఏ భయాందోళనలు ఉండవు, ఏదైనా భగవత్ ప్రసాదమే వాళ్ళు. అనపేక్ష సుచిత్తక్ష ఉదాసీనో గతవ్యదః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియః. సాధారణ కార్యకలాపాలను అనపేక్ష, వాటి మీద అపేక్ష లేనివాడు. శుచిర్దక్ష అంటే శుచి, పవిత్రుడు. దక్షుడు అంటే దక్షత ఉన్నవాడు, అంటే డిటర్మినేషన్, పట్టుదల అనమాట. ఈ మార్గం నుంచి వైదొలగని వాడు. గతవ్యధ అంటే కలతలు లేకుండా, ఏ బాధలు లేవు ఇక అతనికి. అన్ని భగవంతుడి మీద పెట్టినప్పుడు ఇక అతనికి ఏ బాధలు లేవు. ఉదాసీనత అంటే ఏదొచ్చినా అతనికి ఒకటే. సో బాధ వచ్చినా కూడా బాధపడే మెంటాలిటీ లేదు. అందుకని ఉదాసీనుడు, కలతలనేవి అతనికి లేవు. సర్వారంభ పరిత్యాగి, మరి అన్ని వ్యవహారాల్లో కూడా స్వార్థ చింతన అనేది లేకుండా ఉండేవాడు. యో మద్భక్త, అటువంటి నా భక్తుడు సా మే, అతను నాకు ప్రియుడు అని చెప్పి చెప్తున్నారు. సో మామూలు ప్రాపంచిక కార్యకలాపాలలో ఉంటూ వాటిలో నుంచి సుఖాన్ని ఆశ్రయించని వాడు, కోరుకోని వాడు పవిత్రుడు, దక్షత కలవాడు. ఉదాసీనుడు, కలతలు లేకుండా. అంటే ఉదాసీనుడు అంటే ఏమిటి? ఏదొచ్చినా ఒకే రకంగా ఉండగలిగిన వాడు అని. కలతలు లేకుండా, అన్ని వ్యవహారాల్లో స్వార్థ చింతన లేకుండా ఉన్న నా భక్తుడు నాకు చాలా ప్రియుడు. సర్వారంభ పరిత్యాగి అని అంటున్నారు. సర్వారంభ పరిత్యాగి అన్నది అన్ని ప్రయత్నాలను వదిలిపెట్టేవాడు. అంటే అన్ని వ్యధల నుంచి విముక్తుడైన వాడు. ఏదైనా ఫలితం కోసం తీవ్రమైన కృషి చేయని వాడు. అంటే అది కావాలి, ఇది కావాలి అనేది ఏది లేదు అతనికి. భక్తి భగవంతుడి మీదే ఉంది. శుద్ధ భక్తుల తత్వం ఇలా ఉంటుంది అనమాట. కంప్లీట్ గా భగవంతుడి మీద ఇమర్స్ అయిపోయిన స్టేజ్. సో అది అందుకని సర్వారంభ పరిత్యాగి, అలాంటి అది ఇది సర్వ వ్యధల నుంచి విముక్తుడైన వాడు అని చెప్తున్నారు. యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియః. సో యో న హృష్యతి న ద్వేష్టి, సంతోషించని వాడు,
ఆనందించని ద్వేషించని వాడు, నశోచతి నకాంక్షతి, దుఃఖించని వాడు, కోరుకోని వాడు, శుభ అశుభ పరిత్యాగి, అంటే శుభమైన అశుభాన్నైనా అతను రెండింటినీ త్యాగం చేసేసాడు. శుభాన్ని తీసుకుని అశుభాన్ని వదులుకుంటున్నాడని ఏమీ లేదు, రెండింటినీ వదిలేసుకుంటున్నాడు. అంటే ఏదైనా ఒకటే అనే భావనలో ఉన్నాడు. ఇది కావాలి ఇది కావాలని ఏదో అనుకోవడంలా, శుభాన్ని అయినా సరే. భక్తిమాన్, అటువంటి భక్తి తత్పరుడు, యహ్ అతను, సా యహ్ ఎవరైతే అటు ఉంటారో ఆ భక్తి తత్పరులు, సా అతను, మే ప్రియ నాకు ప్రియుడు. కాబట్టి ఉప్పొంగటం గాని దుఃఖించడం గాని తెలియని వాడు, హృష్యతి అంటే మనం ఏదైనా వస్తే మనకి సంతోషం కలిగినప్పుడు ఉప్పొంగిపోతూ ఉంటాం కదా, ఆ ఉప్పొంగిపోవడం ఉండదు, దుఃఖించడం ఉండదు, బాధ కలిగినప్పుడు దుఃఖిస్తాం, ఆ రెండూ ఉండవు. ఆ రెండు తెలియని వాడు, శోకించడం వాంఛించడం కూడా తెలియని వాడు, శుభ అశుభ రెండింటినీ త్యాగం చేసిన వాడు, ఇటువంటి భక్తుడు నాకు మిక్కిలి ప్రియుడు. అంటే అంత సమతత్వంతో ఉంటూ ఏ విషయంలో కూడా ఇక మనం ఇది అది కావాలి అనేటటువంటి లేకుండా, అంటే ఆ కంప్లీట్ ప్యూర్ స్టేజ్. ఇక ఈ భౌతిక ప్రపంచంలో అది కావాలి ఇది కావాలి అనేది లేకుండా ఏ భగవంతుడి మీద మనస్సుని శుద్ధ భక్తుల లక్షణాలు అన్నమాట పెట్టి, ఈ రకంగా ఏది జరిగినా కూడా వాళ్ళు ఎఫెక్ట్ అవ్వకుండా ఉండగలిగేంత భక్తిలో వాళ్ళు ఉన్నప్పుడు ఇక శుభమైన అశుభమైన రెండింటినీ కూడా త్యాగం చేసి అటువంటి ఉన్న భక్తుడు నాకు మిక్కిలి ప్రియుడు. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో, ఇంకా చెప్తున్నారు ఆ భక్తుల లక్షణాలు. శీతోష్ణ సుఖ దుఃఖేషు సమసంజ్ఞా వివర్జితః, తుల్య నిందా స్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్, అనికేత స్థిరమతిర్ భక్తిమాన్ మే ప్రియో నరః. సమశత్రౌ చ మిత్రే చ అంటే శత్రువు అయినా మిత్రుడైనా సమతత్వంతో ఉండేవాడు. తథా అలాగే మానాపమానయం అంటే గౌరవమైన అవమానమైన, శీతోష్ణ చలైన వేడైన, సుఖ దుఃఖేషు సుఖమైన దుఃఖమైన, సమసంగ వివర్జిత అంటే సమబుద్ధితో ఉండేవాడు, సంగ వివర్జిత సహచర్య దూరుడు అంటే అందరికీ దూరంగా ఉండాలని కాకపోయినా ఏ అటాచ్మెంట్స్ పెట్టుకోనివాడు, అంటే రాగద్వేషాలకు అతీతుడు. సో తను ఉన్నా కూడా రాగద్వేషాలు లేకుండా ఉన్న స్థితి, అటాచ్మెంట్స్ లేకుండా ఉన్న స్థితి సంగ వివర్జిత. అనికేత స్థిరమతి అంటే అనికేత. తుల్య నిందా స్తుతి, నిందని స్తుతిని తుల్య సమంగా చూసేవాడు. మౌనంగా ఉండేవాడు, అంటే పైకి మౌనమే కాదు, ఆంతరంగిక మౌనం ఇంకా ఇంపార్టెంట్. మనం పైకి మాట్లాడకుండా కూర్చున్న మనసులో ఎన్నో ఆలోచనలు వస్తూ ఉంటాయి, వాళ్ళు ఇలాగూ వీళ్ళలాగూ అంటూ అవతల వాళ్ళ గురించి విమర్శలు కూడా చేస్తూ ఉంటాం మైండ్ లో. అటువంటివి లేకుండా మనస్సును కూడా నిర్మలంగా ఉంచుకోవడం, చెడు ఆలోచనలు లేకుండా చేయడమే కాకుండా వీలైనంత వరకు అన్నెసెసరీ ఆలోచనలు అసలు ఏది చేయకుండా ఉండగలగటం. అందుకే భగవంతుడి మీద ఆ మనస్సును తిప్పగలగటం. అందుకే మంత్రాన్ని చెప్పించుకుంటూ ఉంటే అన్నెసెసరీ థాట్స్ పోతూ ఉంటాయి. సో మనస్సును కూడా మౌనంగా ఉంచుకోగలుగుతాం. ఎందుకంటే ఎప్పుడు మనస్సు మౌనంగా ఉంటే అప్పుడే భగవంతుణ్ణి మనం ఎక్స్పీరియన్స్ చేయగలం అని చెప్తూ ఉంటారు. సంతుష్టో ఎప్పుడు సంతృప్తితో ఉండేవాడు. ఏనకేనచిత్ దేనితో అయినా సరే సంతృప్తుడే, ఏది జరిగినా సంతృప్తుడే. అనికేత అంటే నివాసం లేనివాడు, ఇది నాది అది నీది అని అనుకోని వాడు. స్థిరమతి అంటే స్థిరమైన బుద్ధి ఉన్నవాడు. భక్తిమాన్ ఇటువంటి భక్తిలో ఉన్నట్టు భక్తి తత్పరుడు, మే నాకు ప్రియ ఇష్టుడు, నర ప్రియమైన నరుడు అని చెప్తున్నారు. సో శత్రుమిత్రుల ఎడ సమభావం కలిగిన వాడు, మానవమానాలందు శీతోష్ణాలందు సుఖ దుఃఖాలందు నిందాస్తుతులందు సమబుద్ధి ఉన్నవాడు, అసంగత్సం నుంచి సదా విడవడి ఉండేవాడు అంటే అటాచ్మెంట్ నుంచి అని అర్థం. సదా మౌని అయిన వాడు, అటాచ్మెంట్స్ లేకుండా ఉండేవాడు, సదా మౌని అయిన వాడు, దేని చేతైనా సరే సంతృప్తిగా ఉండేవాడు, నివాసం ఏదైనా లెక్క చేయని వాడు, ఎక్కడైనా అతనికి ఒకటి జ్ఞానానందు స్థితుడైన వాడు, నా భక్తి సేవతో నియుక్తుడైన వాడు. అలాంటి మనిషి నాకు అత్యంత ప్రియుడు.
సో జ్ఞానంలో స్థితుడైన వాడు. మరి జ్ఞానంలో స్థితుడైన వాడు అంటే ఏమిటి? ఏదైనా ఒకటే అనేటటువంటి మెంటాలిటీ ఉన్నప్పుడే, మరి ఈ లక్షణాలన్నీ వచ్చినప్పుడే ఆ జ్ఞానం అనేది వస్తుంది. సో అలాంటి ఇందులో ఈ భక్తిలో నియుక్తుడైన వాడు ఆ మనిషి నాకు అత్యంత ప్రియుడు అని చెప్తున్నాను. సో మాట్లాడటం అంటే అసంబద్ధమైన విషయాలు మాట్లాడకుండా ఉండటం మౌనం. వాస్తవానికి అందరూ అవసరమైన విషయాలే మాట్లాడాలి. మరి మనకు చెప్పారు కదా, 17th చాప్టర్ లో వస్తుంది కదా, ఏంటి వాక్కు తపస్సు అనేది ఏమిటి? సత్యం ప్రియం హితం అయితేనే మాట్లాడాలి. నిజం చెప్పాలి, అవతల వాళ్ళకి ప్రియంగా ఉండేదే చెప్పాలి, అవతల వాళ్ళకి హితకరమైనదే చెప్పాలి. తర్వాత వేద వాంగ్మయం చదవటం, ఇది వాక్ తపస్సు అని. కాబట్టి అవసరమైన విషయాలే మాట్లాడాలి. భగవంతుని గురించి మాట్లాడటం భక్తుడికి ఎంతో అవసరమైన విషయమే. అలాగే భక్తుడు కూడా సర్వవేళలా ఆనందమయుడై ఉండును అని చెప్తున్నారు. అలాగే భోజనం చేసేటప్పుడు కొన్నిసార్లు రుచి ఉండొచ్చు, రుచిగా ఉండకపోవచ్చు, కానీ ఈ భక్తుడు ఎప్పుడు సంతృప్తిగానే ఉంటాడు. నివాసం ఎలాంటిదైనా లెక్క చేయడు. చెట్టు కిందైనా ఉంటాడు, విలాసమైన భావంతులైనా ఉంటాడు. రెండింటిలోనూ దేని పట్ల ఆకర్షితుడు కాడు. జ్ఞానంలో స్థిరుడై ఉండటచే అతని స్థిరుడు అని పిలువబడతాడు. భక్తుల ఈ గుణవర్ణనలో కొన్ని పునరుక్తులు కనిపించినా ఈ గుణాలన్నీ కూడా భక్తుడైన వాడు తప్పకుండా సంపాదించాలని నొక్కి చెప్పడమే దాని ప్రయోజనం. శుభ లక్షణాలు లేని ఎవరూ శుద్ధ భక్తులు కాలేరు అని చెప్తూ, హరావ భక్తస్య కుతో మహద్గుణ అంటే భక్తుడు కాని వాడికి శుభ లక్షణాలు ఉండజాలం. కాబట్టి భక్తునిగా గుర్తింపబడగోరువాడు శుభ లక్షణాలను వృద్ధిపరచుకోవాలి. కానీ వాస్తవానికి ఈ గుణాలను పొందటానికి భక్తుడు బాహ్యంగా యత్నింపనవసరం లేదు. కృష్ణ భక్తి భావంలో, భక్తి సేవలో నిమగ్నమైన ఆ గుణాలను వృద్ధి చేసుకోవడానికి అప్రయత్నంగానే అతనికి సహాయపడటం. అంటే భక్తి మార్గంలో ఉంటే, నిజమైన భక్తి మార్గంలో మనం నిమగ్నమై ఉంటే ఆటోమేటిక్ గా అవి మనకు ఈ లక్షణాలు అలవడతాయి అని చెప్తున్నారు. ఏతు ధర్మామృతం ఇదం యథోక్తం పర్యుపాసతే శ్రద్ధానా మత్పరమా భక్తాస్తేతీవ మే ప్రియ. ఈ ధర్మామృతాన్ని, ధర్మం అనే అమృతాన్ని యథోక్తం నీ చెప్పినట్లుగా పర్యుపాసతే నువ్వు ఎవరైతే ఫాలో అవుతారో, ఉపాసన చేస్తారో, శ్రద్ధతో మత్పరమ నన్ను సర్వస్వంగా భావించి భక్తులు తే వారు అతీవ అంటే ఎంతో మిక్కిలి మే నాకు ప్రియులు. ఎవరైతే ఈ ధర్మామృతం అనే ఈ భక్తి యోగం అనే అమృత మార్గాన్ని శ్రద్ధతో అనుసరిస్తూ సంపూర్ణంగా దీనిలో నియుక్తులై ఉంటారో వాళ్ళు నాకు అత్యంత ప్రియులు అని చెప్తున్నారు. సో ఈ 2వ శ్లోకంలో మనం మయ్యావేశ్య మనో ఏమా అంటే మనస్సును నా మీదే లగ్నం చేసి అని చూసాం. దాని నుంచి చివరి శ్లోకం అయిన ఏతు ధర్మామృతం ఇదం అన్నారు కదా ఈ శ్లోకంలో. ఏతు ధర్మామృతం ఆ చివరి శ్లోకం వరకు కూడా భగవంతుడు తను చేరుకోవడానికి గల దివ్య సేవా పద్ధతులను వివరించారు. ఈ భక్తియుక్త సేవ కార్యక్రమాలను కార్యక్రమాలు భగవంతుడికి అత్యంత ప్రియమై ఉన్నది. వాటిలో నియుక్తుడైన మనిషిని అతడు ప్రేమతో అనుగ్రహిస్తాడు. నిరాకార బ్రహ్మంలో నిమగ్నమైన వాడు ఉత్తముడా, లేకపోతే పూర్ణ పురుషోత్తముడైన భగవంతుని ప్రత్యక్ష సేవలో నియుక్తుడైన వాడు ఉత్తముడా అని అర్జునుడు ప్రశ్నించాడు కదా. అర్జునుడు అలాంటి ప్రశ్నకు భగవంతుడు తన భక్తి సేవచే ఆత్మానుభవానికి గల వివిధ పద్ధతులలో అత్యంత శ్రేష్టమైనది భగవంతుడి మీద భక్తి మార్గం అని, దాంట్లో ఏమీ డౌట్ లేదు అని చెప్పారు. కాకపోతే బ్రహ్మతత్వాన్ని ఆరాధించే వాళ్ళు కూడా నన్ను చేరుకుంటారు, కాకపోతే ఆ మార్గం కష్టం అని చెప్పారు. తద్వారా అతను ఆధ్యాత్మిక గురువును, సో సత్సంగత్వం ద్వారా మనిషి శుద్ధ భక్తి మీద అభిరుచిని పెంచుకుని, ఇష్టాన్ని పెంచుకుని, అది సత్సంగత్వంతో వస్తుంది. తద్వారా అతడు ఆధ్యాత్మిక గురువును స్వీకరించి ఆయన నుండి శ్రవణ కీర్తనలు చేయుటను ఆరంభించి శ్రద్ధ, అనురాగము, భక్తి భావాలతో భక్తి యోగంలోని నియమ నిబంధనలను పాటిస్తూ భగవంతుడు దివ్య సేవలో నియుక్తుడు కాగలడని
ఈ అధ్యాయంలో నిర్ణయింపబడింది. ఈ భక్తి మార్గమే ఈ అధ్యాయంలో ఉపదేశించబడింది. కాబట్టి భక్తి యోగం ఒకటే ఆత్మానుభవానికి ఏకైక మార్గం అనటంలో ఏ సందేహం లేదు. ఈ అధ్యాయంలో చెప్పినట్లుగా పరతత్వపు నిరాకార భావం ఆత్మానుభూతి కొరకు శరణ ఉండటానికి వరకు ఉచితమైనదే అని చెప్తున్నారు. భక్తులతో సాహచర్యాన్ని పొందటానికి అవకాశం కలిగినంత వరకు మాత్రమే ఈ పద్ధతి లాభదాయకం. కానీ భక్తుల యొక్క సహకారం, సాహచర్యం, మరి సత్సంగత్వం నీకు దొరికితే నీకు అదే బెటరు అని అంటున్నారు అనమాట. ఆ రకంగా నిరాకారత్వాన్ని ఆచరించడం కూడా కష్టం. పరతత్వపు నిరాకార భావంలో మనిషి ఆత్మనాత్మ విచక్షణ కోసం ఫలాసక్తి రహితంగా కర్మ చేస్తూ, ధ్యానిస్తూ జ్ఞాన సముపార్జన చేస్తాడు. శుద్ధ భక్తుని సాంగత్యం పొందినంత వరకు మనిషికి ఇది అవసరం. కానీ అదృష్టవశాత్తు ఎవరైనా కృష్ణ భక్తి భావనలో, భక్తి సేవలో ప్రత్యక్షంగా నియుక్తమగు కోరికను వృద్ధి చేసుకున్నట్లయితే ఆత్మానుభవం నందు క్రమంగా ఒక మెట్టు నుండి వేరొక మెట్టుకి పురోగమించిన అవసరం లేకుండా ఉంటుంది అని చెప్తున్నారు. సో ఆ భక్తి మార్గంలో ఉంటే ఇక డైరెక్ట్ గా మనం ఆ మెట్లు కూడా లేకుండా భక్తిలో నియుక్తులం అవ్వచ్చు అని మనం ఆ నిత్యంలో కూడా చూసాం. భగవద్గీత యందలి ఈ నడుమ 6 అధ్యాయాల్లో వర్ణింపబడినట్లుగా భక్తి సేవ, భక్తి అనేది మిక్కిలి అనుకూలమైనది, మనకి ఫాలో అవడానికి చాలా అనుకూలమైనది. భగవంతుడి కరుణతో సర్వము కూడా అప్రయత్నంగానే మనకి వస్తాయి కాబట్టి అలాంటి భక్తిలో నియుక్తుడైన వాడు దేహ పోషణ నిమిత్తమై చింతన అవసరము లేదు అని చెప్తూ భగవద్గీత అన్ని భగవంతుడే చూసుకుంటాడు అనేటటువంటి ఆ భక్తి, నమ్మకం, విశ్వాసం ఉంచినట్లయితే శ్రీ భగవద్గీతలో భక్తి యోగం అనే 12వ అధ్యాయానికి భక్తి వేదాంత భాష్యం సమాప్తం అంటున్నారు. సో ఇది లాస్ట్ శ్లోకం. సో ఇంతటితో భక్తి యోగాన్ని కంప్లీట్ చేశాము. అది యోన హృష్యతి న కాంక్షతి నశోచతి నద్వేష్టి నశోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తి మాన్య సమే ప్రియ. ఆనందించరు, ఈ ఆనందము లేదు, ద్వేషము లేదు, దుఃఖము లేదు, కావాలనుకోవడం లేదు. శుభమైన అశుభమైన రెండింటినీ కూడా సమంగా చూస్తాడు. పరిత్యాగం అంటే ఏదైనా ఒకటే. ప్రహ్లాదుడిని ఉదాహరణగా చూపిస్తున్నారు. ఎన్ని కష్టాలు వచ్చినా ఆయన భగవంతుడి మీద నుంచి మనసు తీయలేదు. ఆటోమేటిక్ గా భగవంతుడే ప్రతిసారి వచ్చి రక్షించడం జరిగింది. అలాగే శత్రువును, మిత్రువును, అవమానాన్ని, మానాన్ని, చలి వేడి, సుఖం దుఃఖము, మరి సంఘ వివర్జిత అంటే ఏం చూసాము, అటాచ్మెంట్స్ లేకుండా నిందైన స్థుతి అయినా మరి మౌనంగా ఉండగలగటం, మనస్సుని మౌనంగా ఉంచుకోవడం, సంతుష్టో ఏనకి ఎప్పుడు సంతోషంగా ఉండగలగటం, సంతృప్తితో నివాసం ఏదైనా ఒకేలాగా ఉండగలగటం, స్థిరమతి ఇలాంటి మెంటాలిటీలో స్థిరంగా ఉండగలగటం, అలాంటి భక్తి తత్పరుడు నాకు ఎంతో ప్రియుడు అని అక్కడ చెప్పారు. చివరికి ఈ ధర్మామృతం యథోక్తం పర్యుపాసతే, నువ్వు నీకు చేతనైనట్లు వీలైన విధంలో నువ్వు ఉపాసన చేసినట్లయితే, చెప్పిన విధంగా యథోక్తం ఏ రకంగా చెప్పానో నువ్వు ఆ రకంగా నువ్వు కనుక ఫాలో అయితే, శ్రద్ధదాన మత్పరమ అంటే నాకు అర్పించి నువ్వు శ్రద్ధతో ఫాలో అయినప్పుడు భక్తాస్తే ఈవమే ప్రియ, వాళ్ళు నాకు భక్తులు అని చెప్తున్నారు. శ్రద్ధదాన మత్పరమ అంటే భగవంతుడైన ఆయన్నే దేవదేవుడని సర్వస్వంగా భావించడం నా మత్పరమ అని అన్నదానికి భక్తులు, అటువంటి భక్తులు తే వారు అతీవ భక్తాస్తే అతీవ, అది అక్కడ సంధి ఉన్నదన్నమాట. అతీవ అంటే మిక్కిలి, ఎంతో, మే ప్రియ నాకు ఇష్టలు, నాకెంతో ఇష్టలు వాళ్ళు అని చెప్తున్నారు. ఇలా మరి ఎవరైతే నన్ను పరమగమ్యం చేసుకుని భక్తి యోగం అనే ఈ అమృత పదాన్ని శ్రద్ధతో అనుసరిస్తూ దీనిలో సంపూర్ణంగా నియుక్తులైన వారు నాకు అత్యంత ప్రియులు. అది భగవంతుడి మీద మనస్సును బుద్ధిని పెట్టి ఏదైనా ఆ శరణాగతత్వంతో భగవంతుడు ఏదిచ్చినా ఆయన ప్రసాదం అనే మెంటాలిటీ డెవలప్ చేసుకోవటమే ఈ భక్తి యోగం.
హరే కృష్ణ అందరికి. మరి ఇంతటితో 12th చాప్టర్ ని కంప్లీట్ చేశాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవే